ఫ్రెండ్స్, మీరు చూస్తున్నారు హెచ్ఎండ్ఎస్ ఆడియోస్. ఇప్పుడు మీ ముందు కనబడుతుంది సాల్కాన్ 4040 బోర్డు. ఇది LA440 ఐసీ మీద రన్ అవుతుంది. ఇది స్టీరియో బోర్డు ఫ్రెండ్స్. దీని కనెక్షన్ డీటెయిల్స్ ఒకసారి చూద్దాం. ఇదో ఫిల్టర్ ఈ ఫిల్టర్స్ కనబడుతున్నాయి కదా ఫ్రెండ్స్. ఈ ఫిల్టర్స్ దగ్గర నుంచి ఇన్పుట్ ఇచ్చుకోవాలి మనం. ఇక్కడ ఇదొక ఇన్పుట్ అండ్ ఇక్కడ ఇదొక ఇన్పుట్. ఆ ఫిల్టర్స్ దగ్గర నుంచి ఇచ్చుకోవాలి మనం. అవుట్పుట్ వచ్చి ఇటు నుంచి థర్డ్ పిన్ అండ్ ఫిఫ్త్ పిన్. అవుట్పుట్ కూడా అంతే, ఇటు నుంచి థర్డ్ పిన్ ఫిఫ్త్ పిన్. మనకి ఇన్పుట్ వచ్చి సిక్స్త్ పిన్ అవుతుంది ఫ్రెండ్స్. సిక్స్త్ పిన్ నుంచి ఉంటుంది ఇన్పుట్ అనేది. దీనికి కూడా అంతే. నేను ఒకసారి ఈ స్టీరియో బోర్డ్ని ఒకవైపు ఓన్లీ బేస్ అండ్ ఒకవైపు వాయిస్ వచ్చేలాగా పెడుతున్నాను ఫ్రెండ్స్. ఒక పక్క ఛానల్ మొత్తం ఓన్లీ బేస్కే అలా ఉపయోగిస్తాను. ఒకసారి ట్రై చేద్దాం ఫ్రెండ్స్. ఇది అలాగా దీనికి మనం 12 volts మీద రన్ అయ్యే సబ్ బోర్డు కూడా తీసుకున్నాం ఫ్రెండ్స్. ఇది ఓన్లీ 12 volts మీద రన్ అవుతుంది. దీనికి ఇన్పుట్స్, దీని కనెక్షన్ డీటెయిల్స్ ఒకసారి చూద్దాం. ఇది ఇన్పుట్స్ ఫ్రెండ్స్. ఇది మనకి స్టీరియో సైడ్ బ్లూటూత్ నుంచి ఇచ్చినప్పుడు మనకి 2 inputs వస్తాయి కదా ఫ్రెండ్స్. అంటే 2 ఛానల్లో మనకి 2 ఛానల్లో 2 inputs ఇవ్వాలి దీనికి. అంటే రెండు ఛానల్లో బేస్ కూడా ఇది ఫ్రీక్వెన్సీ అవుట్పుట్ ఇస్తుంది అనమాట ఫ్రెండ్స్. ఇది ఏ ఛానల్ మిస్ అవ్వకుండా బేస్ 2 ఛానల్లో బేస్ కూడా మీకు అవుట్పుట్ అవుతుంది. దీనికి 2 లెఫ్ట్ రైట్ ఇన్పుట్స్, మధ్యలో గ్రౌండ్ మన ఫ్రెండ్స్. దీనికి 12 volts ఇన్పుట్, ఇది 12 volts ప్లస్, ఇది వచ్చి మైనస్ అనమాట గ్రౌండ్. ఇక్కడ కూడా అంతే ఫ్రెండ్స్. ఇది అవుట్పుట్, ఇది పాజిటివ్. ఇది అవుట్పుట్ మాత్రం గ్రౌండ్ అంతా కామన్గా ఉంటుంది ఫ్రెండ్స్. మనకి గ్రౌండ్ అంతా చూసుకోవచ్చు. ఈ పెద్ద లైన్ అంతా గ్రౌండ్. ఇది ఇలా ఇక్కడ సెంటర్ పిన్ దాకా వస్తుంది. ఇదంతా గ్రౌండే. గ్రౌండ్ కనబడుతుంది, మీకు చూడగానే అర్థమైపోతుంది. ఇది వచ్చి 12 volts పాజిటివ్. ఇది వచ్చి అవుట్పుట్. ఇన్పుట్ మాత్రం ఇక్కడ ఉంటుంది. ఓకేనా ఫ్రెండ్స్. ఈ ఫ్రీ సెట్ వచ్చి మీకు గెయిన్ కంట్రోల్ చేసుకోవడానికి అనమాట ఫ్రెండ్స్. మీరు ఇచ్చే ఇన్పుట్ని బట్టి గెయిన్ అనేది అడ్జస్ట్ చేసుకోవచ్చు అప్ అండ్ డౌన్. ఓకేనా ఫ్రెండ్స్. ఒకసారి దీని కనెక్షన్స్ ఎలాగో చూద్దాం ఫ్రెండ్స్. మనకి బ్లూటూత్ నుంచి మీకు ఈ బోర్డులోనే మీకు 7808 ఐసీ రాసి ఉంటుంది ఫ్రెండ్స్. చూడండి, కనిపిస్తుంది అనుకుంటున్నాను. 7805 ఐసీ ఉంటుంది. ఈ ఐసీ నుంచి మీరు డైరెక్ట్గా 5 volt రెగ్యులేట్ అయిపోతుందని ఫ్రెండ్స్. మనం బ్లూటూత్ డైరెక్ట్ ఆపరేట్ చేసుకోవచ్చు ఈ బోర్డుకి. ఓకేనా ఫ్రెండ్స్. ఆన్ చేస్తున్నాను, ఒకసారి చూడండి. ఆన్ చేశాను ఫ్రెండ్స్, ఒకసారి చూడండి. బ్లూటూత్ ఆన్ అయింది. ఓకేనా ఫ్రెండ్స్. మన బ్లూటూత్ పవర్ సప్లై ఈ ఐసీ నుంచి ఇవ్వచ్చు. మనకు 7805 ఇలా ఐసీ ఉంటుంది ఫ్రెండ్స్. మీకు అందులో ఇటు నుంచి చూస్తే థర్డ్ పిన్ మనకు అవుట్పుట్ అనమాట ఫ్రెండ్స్. ఇదేమో పాజిటివ్, మధ్యలో గ్రౌండ్. మనకి ఇక్కడ 12 ఇచ్చినా మనకు అవుట్పుట్ 5 volt వస్తుంది. ఓకేనా ఫ్రెండ్స్. మీరు సింపుల్గా బ్లూటూత్ మాడ్యూల్కి కనెక్ట్ చేసుకోవడానికి 7805 అనే ఐసీ ఉంటుంది. అది తెచ్చుకుంటే మీరు బ్లూటూత్ కానీ లైట్స్ కానీ మీకు సింపుల్గా సరిపోతుంది అనమాట 12 volts నుంచి. ఓకేనా ఫ్రెండ్స్. 7805 ఐసీ. ఓకేనా ఫ్రెండ్స్. నేను పాజిటివ్ ఇచ్చాక దీని అవుట్పుట్ ఉంటుంది కదా ఫ్రెండ్స్. ఇదిలా మనం కంట్రోల్కి ఇచ్చుకుంటాం. కంట్రోల్కి వచ్చి ఈ పిన్ లెఫ్ట్ సైడ్ ఉన్న పిన్, రైట్ సైడ్ ఉన్న పిన్ ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్. ఇలా చూస్తే మీరు ఓకేనా ఫ్రెండ్స్, రైట్ సైడ్ ఉన్నది గ్రౌండ్ అవుతుంది ఫ్రెండ్స్. మీకు ఇవి 2 ఇన్పుట్స్. ఇది డ్యూయల్ ఛానల్ కంట్రోల్ ఫ్రెండ్స్. ఇది స్టీరియో కంట్రోల్. ఓకేనా ఫ్రెండ్స్. ఇదేమో గ్రౌండ్ అవుతుంది. మీకు ఈ లెఫ్ట్ సైడ్ పిన్ 2 ప్లస్ అండ్ అదే లెఫ్ట్ అండ్ రైట్ ఛానల్స్. ఓకేనా ఫ్రెండ్స్. ఇవి ఇన్పుట్స్, ఇవి సెంటర్ పిన్ అవుట్పుట్స్ అవుతాయి ఫ్రెండ్స్. మీకు ఇది వచ్చి గ్రౌండ్. మీకు గ్రౌండ్ ఇవ్వకపోతే పని చేయదు. ఒకసారి చూడండి ఫ్రెండ్స్. ఇది ఇన్పుట్ అండ్ సెంటర్ ద అవుట్పుట్. ఇది వచ్చి గ్రౌండ్ ఫ్రెండ్స్. ఇది ఇన్పుట్ వచ్చి ఇలా కనెక్షన్ ఇచ్చుకోవాలి. ఇన్పుట్ ఇక్కడ, అవుట్పుట్ ఏమో సెంటర్ని. ఈ సెంటర్ పోల్స్ 2 తీసుకొచ్చి ఓకేనా ఫ్రెండ్స్, ఈ సెంటర్ తీసుకొచ్చి మనం యాంప్ ఇచ్చుకోవాలన్నమాట. నేను ఇది ఒక పక్క 2 ఛానల్లో మోనో చేశాను కాబట్టి మీకు 2 ఛానల్స్కి వెళ్ళి ఒకదానికి ఇచ్చాను. అంటే ఒక ఛానల్లోనే మీకు 2 వచ్చేస్తాను, లెఫ్ట్ రైట్ కూడా వచ్చేస్తాను అనమాట. అంటే ఇంకో ఛానల్లో ఓన్లీ సబ్ కోసం వాడుతున్నాను కదా ఫ్రెండ్స్, అందుకు. ఓకేనా ఫ్రెండ్స్. ఇప్పుడు సబ్ కనెక్షన్స్ అలాగే చూద్దాం ఫ్రెండ్స్. మనకి ఇదే ఈ బ్లూటూత్ మాడ్యూల్ నుంచి వచ్చిన అవుట్పుట్ ఉంది కదా ఫ్రెండ్స్. ఈ కంట్రోల్ నుంచి అవుట్పుట్ తీసుకొచ్చి మనకి ఇలాగా సబ్ ప్రీ ఇన్పుట్స్కి ఇస్తాం అనమాట ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్. మనం ఇక్కడేమో వోల్టేజ్ ఇస్తాం. ఈ అవుట్పుట్ తీసుకొచ్చి ఇలాగా మనం ఇక్కడ ఒక కంట్రోల్కి ఇచ్చుకుంటాం అనమాట. కంట్రోల్కి వచ్చి
కనిపిస్తుంది కదా ఫ్రెండ్స్, ఇది గ్రౌండ్, ఈ చివరి పిన్ ఇన్పుట్, సెంటర్ అవుట్పుట్ అనమాట. మనం మళ్ళీ సెంటర్ అవుట్పుట్ నుంచి ఇలా తీసుకొచ్చి మనకి ఇక్కడ యాంప్కి ఇన్పుట్ ఇచ్చుకుంటాం అనమాట. ఓకేనా ఫ్రెండ్స్, యాంప్ ఇన్పుట్ ఇస్తాం. మనం ఇలా ఇచ్చుకున్నప్పుడు ఈ ఒక ఛానల్ ఓన్లీ సబ్ ఛానల్ మాత్రమే వస్తుంది, సబ్ వూఫర్కి మాత్రమే. ఈ ఛానల్ వచ్చి మీకు లెఫ్ట్ రైట్ మోనో కింద పనిచేస్తుంది అనమాట. ఓకేనా ఫ్రెండ్స్, ఓన్లీ సబ్ ఛానల్ ఒకటి, ఇది మోనో ఛానల్ వచ్చి, ఇది ఒక ఛానల్ సబ్ కోసమే ఇది తయారు చేశాను ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, ఇది ఓన్లీ సబ్ వూఫర్. ఒకసారి మీకు ప్లే చేసి చూపిస్తాను ఫ్రెండ్స్. ఇప్పుడు ప్లే చేస్తున్నాను చూడండి ఫ్రెండ్స్. ఓన్లీ బేస్ ఒకటే వస్తుంది చూడండి ఫ్రెండ్స్. ఒక ఛానల్ వచ్చి ఓన్లీ బేస్కి అనమాట ఫ్రెండ్స్. ఇప్పుడు ఇంకో ఛానల్ చూద్దాం ఫ్రెండ్స్. ఇందులో మొత్తం అన్ని మ్యూజిక్స్ అన్నీ ఏది మిస్ అవ్వకుండా వస్తున్నాం ఫ్రెండ్స్, మోనో. ఓకేనా ఫ్రెండ్స్, ఇది ఓన్లీ మ్యూజిక్కి, అవతల ఓన్లీ బేస్కి. ఒకసారి చూద్దాం సార్. ఇలా కనెక్ట్ చేసుకోవాలని ఫ్రెండ్స్. కనెక్షన్ డీటెయిల్స్ ఒకసారి చెప్తాను చూడండి ఫ్రెండ్స్. ఇది ఒక ఇన్పుట్ అండ్ ఇక్కడ ఒక ఇన్పుట్ వస్తుంది. మీకు అవుట్పుట్ వచ్చి ఒక ఐసీ నుంచి 3rd పిన్ అండ్ 6th పిన్ అవుతుంది, 3rd పిన్ అండ్ 5th పిన్. ఓకేనా ఫ్రెండ్స్, 3rd పిన్ అండ్ 5th పిన్. ఈ ఏసీలో కూడా అంతే, 3rd పిన్ అండ్ 5th పిన్. ఓకేనా ఫ్రెండ్స్, మీకు ఇలా ఛానల్ మొత్తం ఓన్లీ బేస్కి, ఇది ఒక ఛానల్ మొత్తం మిగిలిన ఆడియోకి అనమాట. ఇది ఆడియోకి, ఇది ఓన్లీ సబ్కి. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.